నమస్తే అండి. ఈరోజు మీకు నేను ఇంట్లోనే మాస్క్లు ఎలా తయారు చేయాలా అనే చూపిస్తానండి. ఇవి రెండు విధాలుగా ఎలా తయారు చేసుకోవచ్చో చూపెడతాను. అవి ఇంట్లో ఉండే మన పాత టీషర్ట్లు, పిల్లలవి లెగిన్స్ వీటితోనే చేసుకోవచ్చు. కానీ వాటిని కొంచెం శుభ్రపరిచి చేసుకోవాలండి. టీషర్ట్తో మీకు మాస్క్ ఎలా తయారు చేయాలో చూపిస్తానండి. దానికి కావాల్సిన కొలతలు 8 ఇంచెస్ ఉండాలండి. దాని డబుల్ క్లాత్ తీసుకోవాలా. మనం క్లాత్ను కట్ చేసుకుందాము. మళ్ళీ మీకు చూపెడతాను నేను ఎలా అనేది. తిరగదిప్పి ఇట్లా ఫోల్డ్ చేసుకొని కుట్టుకోవాలండి. ఇట్లా నేను చేతితో కుడుతున్నానండి. ఒక ఫోల్డ్ చేసి రెండో ఫోల్డ్తో ఇట్లా కుట్టుకోవాలన్నమాట. ఫోల్డ్ చేసుకుని హెమ్మింగ్ చేసుకోవాలండి. హెమ్మింగ్ చేసుకున్న తర్వాత ఏం చేయాలంటే ఇట్లా రివర్స్ తిప్పి ఇక్కడ నుంచి ఇక్కడ వరకు కుట్టేసుకోవాలండి. చెప్తాను అండి. ఇక్కడ నుంచి ఇక్కడికి ఇట్లా కుట్టేసుకోవాలి. ఇక్కడ ఒక కుట్టేసినానండి. ఇక్కడ నుంచి ఇక్కడ ఒక కుట్టేసినాను. వేసిన తర్వాత ఇక్కడ ఫోల్డ్ చేసుకున్నాం కదా, ఈ ఫోల్డ్ చేసుకున్నట్టు రివర్స్ తీసి రెండుగా మడిచి ఇక్కడ నుంచి ఇక్కడ ఒక కుట్టు, ఇక్కడ కొంచెం ప్లేస్ ఉండియాలన్నమాట. దీనికి పర్పస్ ఏందో తర్వాత చెప్తాను. ఇక్కడ నుంచి ఇక్కడ కుట్టు, ఇక్కడ నుంచి ఒక కుట్టు వేసుకోవాలి. ఇలా కుట్టుకున్న తర్వాత ఇలా తీయాలండి. ఇట్లా విడదీయాలి. ఇట్లా విడదీసిన తర్వాత దీన్ని ఇట్లా చివరికి తీసుకురావాలి. చూస్తున్నారండి, ఇలా మడుచుకోవాలి. మనము చెవుకు తగిలించుకోవడానికి ఎలాస్టిక్ ఇట్లా పెట్టుకోవాలండి. దాన్ని ఇట్లా పంపించాలి.
నుంచి మళ్ళీ కుట్టేసుకోవాలండి ఇట్లా. ఇదే విధంగా అండి ఆ పక్క ఈ పక్క ఇట్లా జాయింట్ చేసుకోవాలండి క్లాత్ని. ఇదే మాదిరి ఆ పక్క కూడా కుట్టుకోవాలన్నమాట. చూడండి, ఈ పక్క ఒక పావించి ఈ పక్క ఒక పావించి కుట్టినానండి. ఇప్పుడు మనం తిరగ తిప్పుకుందాం. పెట్టేసి కుట్లు వేసుకోవాలండి. ఇది కూడా అండి 3 ఫ్రిల్స్ పెట్టాను. ఈ పక్క 3 ఫ్రిల్స్ పెట్టినాను. ఇలా వస్తుందండి. అయిపోయింది. వేసుకొని చూపిస్తాను. ఇది ఒక లెగ్గిన్ అండి మా అమ్మాయిది. ఈ లెగ్గిన్తో ఇంకొక టైప్ ఆఫ్ మాస్క్ మీకు చూపెడతానండి. చూడండి ఎలా అంటే ఇప్పుడు ఒక లెగ్ ఉంది కదా, ఈ లెగ్ తీసుకున్నాం. దీనికి కావాల్సినవి ఇవి ఇట్లాంటి క్లాత్. దీంతోనే కాదండి, మీరు కాటన్ క్లాత్లతో దేనితోనే కూడా చేసుకోవచ్చు. కర్చీప్తో కూడా చేసుకోవచ్చు. 2 రబ్బర్ బ్యాండ్లు దీనికి అవసరము. కట్ చేసి దాండి ఇప్పుడు లెగ్ని యాజ్ ఇట్ ఈజ్గా లెగ్ అండి ఇది. ఆ లెగ్ని 10 ఇంచెస్ తీసుకున్నాం. ఇంకేం చేయలేదు. చూడండి 10 ఇంచెస్ తీసుకున్నాము. దీన్ని అది రివర్స్లో ఉన్నదండి. తిప్పుకుందాం. ఈ పక్క డిజైన్ చూడండి. తిప్పుకున్న తర్వాత నేను రబ్బర్ బ్యాండ్ ఇటు దూర్చాలండి.